아니 됐다. 나무 엄청 많아. 야, 우리 일단 나무부터 캐야 돼. 365 붙은 거 모자는 얘들아 이거 나무 캐자 우리. 야 여기 동굴. 야 언니 여기 진짜 좋아. 동굴 빨리. 오빠 근데 생존기에 필요한 자원은 이미 캐야 돼. 우리 같이 살자. 그러니까 같이 사니까 생존기 하니까 나무도 많이 캐야 돼. 맞아. 왜 때려? 정혁아 우리 같이. 원이 어디 있어? 나 나무 정혁아 너는 내가 먹을 걸 담당할 테니까 너가 동물 죽여. 원이랑 나랑 나무 캘게. 오케이 동물. 야, 그거 모자랑 그거 버려. 도구 장당한 야, 우리 돌 내가 그러면 내가 돼지 죽일게. 나는 나무를 아직 나무 담당.